ডাকর একটা কথা আছে নানি, বুলে, "রাজাইর আশায় চিড়া খেতা খুয়াইলো।" তে আমি ওলা রে ভাই, রাজাইর আশায় নানি চিড়া খেতা খুয়াইলিছি রে ভাই, রে ভাই, রে ভাই। ঘটনা কই এখন কিতা? আমি আর কণ্ঠর দুইগু লেমটাখালর বন্ধু, লেমটাখাল থাকি দুইগু একলগে চলাফিরা, এক ভাতে এক কাপড়ে দুইগু বড় অইছি। বড় অইয়া নানি কুনু কাম নাই, কাজ নাই, বেকার ফতে ফতে বান্ডিলর লাখান ঘুরাইয়ার আর মানষর গেছ থাকি বিড়ি সিগারেট ওতা খুজি খুজি খাইয়ার, আর খাল চামড়া নাই। মানষে আমরারে ওবায় দেখলে ওবায় বন ফাতারে লুকাইয়া হরিয়া যায়। যুদি তারার গেছে বিড়ি খুজিলাই, কিতা করতো তে, কত দিতো মানষে? মানষে দিতে দিতে জানে আর জারের না। ওলা খাল চামড়া নাই, ওলা চলিয়ার। হঠাৎ একদিন কণ্ঠর আইছে, আইয়া কয়, "বন্ধু, এক আইডিয়া লইয়া আইছি রে বন্ধু রে, ইতা দুইগে বিলাস টেকা পয়সা আতাইমু, শর্টকাটে কুটিপতি অইযিমু।" আমি মনে মনে কই, "কণ্ঠর, তুমি কিতা আইডিয়া আনবায় আর কিতা তুমার মগজো আছে, আমার বালাউ জানা আছে। কিন্তু অউ যে কইছে নানি শর্টকাটে কুটিপতি, অখান তো আমার মনর ভিতরে রে ভাই আলাদা এক পৃষ্ঠার মাঝে আমি সেভ করি রাখিছি। কারণ আমার একটাউ রে ভাই লক্ষ্য, একটাউ ড্রিম, আমি শর্টকাটে কুটিপতি অইযিতাম। ই আবি যাবি ওতা করো, হতা করো, জান খুয়াও কাম করতে করতে, ইতা আমার ভাল লাগে না। আমি রে ভাই শর্টকাটে কুটিপতি অইতাম।" এখন অউ অখান নানি আলাদা এক পৃষ্ঠাত সেভ করি রাখিলাম। রাখিয়া কইলাম, "কণ্ঠর, কও চাই তুমার কিতা আইডিয়া আনছো?" কণ্ঠরে উঠিয়া কইলো, "শুটকির ব্যবসা।" যেমনে কইছে রে ভাই, আমার ওলা মিজাজ গরম অইছে আর কি। মনে মনে কইছলাম, কণ্ঠর যুদি আমার বন্ধু না অইয়া আর কুনুগু অইতো নানি, তে অত মুটা ফাটা বাঁশ লইয়া আর তার ফিচ্ছা বায় এমন বাদান দিলাম অনে, খালি বোম্মার বোম্মার শব্দ করলো অনে। বাদে কই, "কাম নাই রাগ করার।" কইলাম, "কণ্ঠর, লাভ অইবো নি বে?" কণ্ঠরে কইলো, "ইতা বিশাল লাভ রে ভাই, বিশাল লাভ।" কইলাম, "আচ্ছা, বিশালর কাম নাই, যুদি বিড়ি সিরকেটর টেকা অইযায় নানি, তে অইবো, শুরু করি দে।" অউ তো যেই কথা এই কাজ শুরু করি দিলাম রে ভাই। শুরু করিয়া অল্প কয়দিনর ভিতরে নানি আমরার ব্যবসা একবারে রমরমা ব্যবসা, সারা দেশে দেশে আমরার মালর নাম দাম প্রচার চলের, আর টিভি চ্যানেলো উনেলো প্রচার চলের, এ সুনাম চলের আমরার মালর আর কি। টিভি চ্যানেলো নিউজ দেখি আমরার মালর ইতা নাম দাম সুনাম দেখিয়া নানি বিদেশ থাকি পার্টি অকলে বেরিলাইছে রে ভাই, এমন বেরা বেরছে আর কি, ফোন দিলাইছে, ফোন দিয়া এখন তারারে মাল না দিলে না অইবো। লগ ছাড়ের না। কর মাল দিবায়, পয়সা নিবায়, তাতে সমস্যা কি? হে মনো করছে আমি ইংলিশ চিনি না। আমি কইলাম, "माल मिलेंगे, पैसा बीटो।" অউ তো কইলো, "ডান।" অউ তো এখন সাত মটকি মালর অর্ডার আইছে রে ভাই। আমি মটকি আনছি আটটা। মটকি কিতা চিনো নি? ইতা মটকি রে ভাই, কলসির লাখান দেখতে, মাটির মটকি, বিশাল বিশাল মটকি। একটার ভিতরে আমরার লাখান দুইজন তিনজন হুতিয়া ঘুমাইয়া বসবাস করা যাইবো, ওলা মুটা মুটা মটকি। সাত মটকি মালর অর্ডার আইছে, আমি মটকি আনছি আটটা। কণ্ঠরে কয়, "মটকি আটটা কি?" আমি কইলাম, "তুই বুঝতে নায়, তুই সাতটা মাল দি স্টক কর।" মঙ্গলবারে মাল যাইতো নানি, সাত মটকি মালর লগে 8 নম্বর মটকিত নানি আমি আমার 7 দিনর খানি ফানি লইয়া নানি হামাইয়া কণ্ঠরে কইলাম, "কণ্ঠর, প্যাক কর।" কণ্ঠরে কয়, "কিতা বিষয়, তুই ইগুর ভিতরে হামাইলে কি?" আমি কইলাম, "তুই বুঝতে নায়, হুন, আমি আইজকে গিয়া বিদেশর মাটিত ফাড়া মারমু, কাইল গিয়া পুরা বিদেশর মালিক অইযিমু। পরশু তোরে নিমু, নিয়া বিদেশ অর্ধেক অর্ধেক করিয়া, অর্ধেক তুই আর অর্ধেক মুই দুইগে বিদেশর রাজত্ব কায়েম করিলিমু।" কণ্ঠরে কয়, "ইতা কুবুদ্ধি তোরে কিগে হিকাইছে বে, মরার আর বুদ্ধি পাস না নি?" আমি কই, "কণ্ঠর, চুপ মার, তুই চুপ মার, তুই যুদি বিদেশর মালিক অইতে চাস তে প্যাক কর, আর যুদি অইতে চাস না, আমি একলা গিয়া রাজত্ব কায়েম করিলিমু।" কণ্ঠরে কইলো, "তোরে, তোর ইতা কুবুদ্ধি রে কিগে যে দে, তুই যেছাতা কর রে বা।" কইয়াউ প্যাক করিলিছে। মাল তো জাজো উঠি গেছে, জাজ ছাড়া অইগেছে। মাঝ দরিয়াত গিয়া জাজর মাঝিয়ে কয়, "বিষয় কিতা রে, মটকি যাইতো সাতটা, ইকানো দেখি আটটা, কিতা বিষয়?" গিয়া রে ভাই একটা একটা করি মটকি তুলা দেয়, যেগুইনতো শুটকি লোড করা, এগুইনতো তুলা দিতে পারে না। 8 নম্বর অকটাত গিয়া যেকটাত আমি বনো, অউত গিয়া তুলা দিয়া দেখে পাতলা, কয়, "এই তো दाल में कुछ काला है।" কইয়াউ তো টানি টানি নিয়া নানি মটকি অগু ছাড়িচ্ছে রে ভাই দরিয়ার মাঝখানো। এখন কিতা করতাম, এমন ফাঁসা ফাঁসিছি দরিয়াত ছাড়িচ্ছে। এখন কিতা করতাম, যাইতাম কই, যাইতাম কই, কুল কিনারা নাই। ই কুন্তা যে খাইলিবো নানি বা মরিযিমু ইলা নায়, ই ডর নাই। ই যে মটকি রে বা, ইতা জাজর লাখান মটকি। এখন কই যাইমু, কই অইমু, কুনু কুল কিনারা নাই, কুনু ঠায় ঠিকানা নাই। এখন তো বাসিয়ার, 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 কুল নাই, কিনারা নাই। কয়দিন বাদে নানি হঠাৎ গিয়া ইতা হউ কানাইঘাটর ওবায় মনো কয় গিয়া একবায় এক কিনারা লইছি নানি, আর হিকানো গিয়া ওলা আমার লাখান এক ফাক্কড় এগু নানি, হে ওলা ফতে ফতে ঘুরার শর্টকাটে কুটিপতি অইতো করি, হে পাইলিছে, পাইয়া উনো কয় সাত রাজার ধন পাইলিছি, কইয়া টানি টানি নিয়া রে ভাই, তার ঘরর পিছে নিয়া অনো গাত কুদিয়া গাড়িলাইছে রে ভাই, মাটির তলে গাঞ্জিলিছে। কর একলা একলি রাইত, ইতা গভীর রাইত একলা একলি বাখরিয়া সাত রাজার ধন আমি লুকাইয়া গুফতাইলিমু, আর নাইলে এখন যুদি খুলি আর সারা গাউয়ে জানাজানি অইযিবো, অইয়া সারা গাউরে বাটতে বাটতে আমি অতখান পাইতাম নায়। ইতা অইতো না, আমি একলা নিমু কইয়া নিয়া মাটির তলে রে ভাই গাত কুদিয়া গাড়িয়া থইছে। এখন আমি যাইতাম কই? প্রতিদিন রাইত নানি গভীর রাইত যায় গিয়া মাটি তুড়া হরাইয়া দেখে মটকি রইছে নি, রইছে দেখিয়া আবার রে ভাই সাফ মাটি দিয়া গাঞ্জিয়া থইয়া যায়গি। এখন যাইতায় কই, একদিন, দুই দিন, তিন দিন, 7 দিনর খানি ফানি অগুইন অর্ধেক অর্ধেক করি খাইয়া খাইয়া 14 দিন খাইছি, খাইয়া খানি ফানি ফুড়াইছি রে ভাই। এখন তো মাথায় লইছে চক্কর, এখন কিতা করতাম, কুনু উপায় পাইয়ার না, কুনু বুদ্ধি পাইয়ার না রে ভাই। মাথায় জারের না। একদিন রে ভাই গভীর রাইত নানি, মনে কয় 12টা 1টার সময় গিয়া রে ভাই কুদিছে, কুদিয়া কলসি একটা বার করছে রে ভাই, বার করিয়া খালি প্যাকিংটা খুলছে নানি। আর আমি কইলাম, "হরলে নি মাইলে না ওরা," কইয়াউ নানি ফুচ্চুরি বারইয়া আর এক দৌড়ে ফগার ফার। আর এ করছে কিতা, ই অবস্থা দেখিয়া নানি আর জাগাত ফিট অইয়া অজ্ঞান অইয়া জুল খাইয়া পড়ি গেছে। হে অইছে নি শর্টকাটে কুটিপতি, আর আমি অইছি নি শর্টকাটে কুটিপতি। অউ তো রাজাইর আশায় রে ভাই গেছে, ছিড়া খেতা আছিল যে ছিড়া খেতাও নাই, খুয়াইলাইছি।